버서커 고드릴덱. 버서커는 출시 당시 애매한 포지션으로 인해 성능이 좋지 못한 카드로 여겨졌습니다. 그러나 2025 웜업 토너 파이널에서 버서커를 사용한 고드릴덱이 등장하였습니다. 처음 이 덱이 등장한 것은 소사 선수와 페드로 선수의 경기로 소사 선수의 로자 덱을 페드로 선수가 버서커 드릴덱으로 승리하였습니다. 갑자기 혜성처럼 등장한 이 덱은 강력한 성능을 보이며 웜업 토너 메타 덱으로 자리잡았습니다. 덱 구성은 진폭병과 진눈덩이, 고슈 고드릴, 버서커 고두막 가드 화살로 이루어져 있습니다. 엘릭서가 이 코스트로 다소 낮은 캐릭터를 채용함으로써 빠르게 순환을 돌릴 수 있습니다. 기본적으로 고드릴 플러스 눈덩이를 이용해 공격하며 진폭병 억가를 통한 타워 딜링도 가능합니다. 또한 고두막을 포함한 여러 수비 카드를 채용함으로써 단단한 수비가 가능합니다.